했지. 제가 말씀드렸는데 여기랑 여기 레벨이 안 맞다고 이 타일을 같이 깐다고 하셔가지고 좀 믿으세요. 왜 자꾸 생각으로만 일을 하려고 하십니까? 1cm를 낮춰달라고 갈아달라고 하는데 잘 안 갈립니다. 해드리고 돈 받으면 땡큐죠. 1cm까지 낮추면 엑셀이 나온다라고 말씀을 드렸더니 어떻게든 맞춰달라고 그래서 샤갈. 확인시켜드립니다. 보세요. 여기랑 맞춘다고 했으면 깬다 그랬으면 엑셀 다 끊어질 뻔했어요. 하기 싫어서가 아니라 안 되는 걸 해달라 하시면 기술자도 방법이 없습니다. 안 되는 건 안 된다고 말씀드리는데 왜 자꾸 우기십니까? 놔두세요가 아니라 천만다행이라 하셔야죠. 기술자 말 들으세요. 참나